నిన్న మా పటేల నాచుపల్లిలోని మనోళ్ళ బయల నీళ్లు ఊరి చివరుండే కులం తక్కువ నా కొడుకులు సేదుకున్నారంట కొండారెడ్డి. ఈ మల్కిడ్స్ పెడదాం, మళ్ళా గట్లగాని జరిగితే ఏం చేయాలో చేద్దాం. మీద కన్నీరు చేయకూడదు, ఇడిచిపెట్టారయ్యా. ఇడిచిపెట్టే ఊకుంటారా మీరు? చెమ్మట్టుకున్నారు, రేపు కుర్చీలో ఊకుంటారు. సంధిస్తే సంకరెక్కే జాతే మీరు. ఎప్పుడు వచ్చిన సీతాలు? ఇంకెన్నాళ్ళు ఉంటావు? పరీక్షలు అయిపోయాయి, ఫలితాలు రానికి 2 వారాలు పడుతుంది. అప్పటిదాకా ఇక్కడే ఉంటా. అంటే 2 వారాల్లో సీతాలు లాయర్ అమ్మా. కాలు ముక్తా, నన్ను ఇడిచేయండి అయ్యా. నేను మా ఊరు పోతా. వర్రి దిమాగ్ ఖరాబ్ చెయ్యకు. కథలు వాడి ఈ నుంచి పోయినావో యాదుంచుకో. నువ్వు యాడున్నా బయటి గుంజుకొచ్చి అందరి ముంగల కొట్టి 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 చంపుతా. కులమా? ఇంకెన్నాళ్ళు బాపు కులం జాతి అంటూ గొడవలు? వాడేమో నిన్ను తక్కువగా చూస్తాడు, నువ్వు వీడిని, వీడు ఇంకోటి. ఏంది బాపు ఇది? మన జాగా లాక్కున్న కొండారెడ్డిది ఎంత తప్పు, వీడిని ప్రేమను లాక్కుంటున్న నీది కంతే తప్పు. వాళ్ళను చెక్కి గుళ్ళల్లో పెట్టి పూజించే ఈ దేశంలో మా చుట్టోళ్ళకి ఇలువ లేదమ్మా, లేదు. మన భూముల్ని లాక్కున్నారు, మన పిల్లల మానాల్ని లాక్కున్నారు, వాళ్ళ ప్రాణాలు లాక్కున్నారు. చివరికి మన బతుకుల్ని మనకు కాకుండా చేశారు. వాళ్ళ కాల కింద బానిసలా బతికే బతుకు మనకద్దు. బతికితే మనం కూడా ఆలలకే మనుషులే అని గుర్తించలా బతుకుతాం. సత్తే తిరగబడి ఈరులా సత్తాం. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.